떨어져 있는 행을 여러 개 추가하는 방법입니다. 예시와 같이 떨어져 있는 행을 여러 개 추가해 보겠습니다. 첫 번째 방법으로 행을 선택하면서 여러 개의 행을 추가해 보겠습니다. 가장 먼저 컨트롤 키를 누른 채 추가하고자 하는 행을 선택합니다. 행이 선택된 상태에서 마우스 오른쪽 버튼을 클릭합니다. 옵션 중 삽입을 클릭합니다. 행 중간중간에 빈 행이 추가되었습니다. 앞서 예시와 같이 행을 추가하는 경우 행이 추가되는 기준은 어떻게 될까요? 사과와 복숭아 사이에 행을 추가하고 싶다면 복숭아를 선택하고 행을 삽입해야 합니다. 즉, 선택하는 행 상단에 행이 추가되기 때문입니다. 두 번째 방법으로 데이터 정렬 기능을 활용해서 여러 개의 행을 추가해 보겠습니다. 빈 셀에 숫자를 입력합니다. 7개의 행을 가지고 있으므로 1부터 7까지 입력하고 셀이 추가되는 것을 고려해서 한번더 반복합니다. 데이터를 정렬하기 위해 셀을 마우스 드래그합니다. 메뉴 중 파일을 클릭합니다. 정렬 및 필터에서 정렬을 클릭합니다. 정렬 창이 열리면 정렬 기준을 선택합니다. 항목 중 데이터를 추가했던 열을 선택합니다. 확인 버튼을 클릭해 창을 닫습니다. 행 중간중간에 빈 행이 추가되었습니다. 마무리를 위해 추가했던 G열의 내용을 지워줍니다. 두 가지 방법 중 사용하기 편한 방법을 선택해서 사용해 보세요. 구독과 좋아요는 사랑입니다. 좋은 하루 되세요.